济公活佛就是真，经济是群生照3000公正无私可达天活，用真经转万事，佛法无边化大千真经。应运出灾消劫除大道尊修身化世立功八圣济佛圣天真发慈悲德泽群生的光辉。东来紫气展普渡三曹开妙玄因身下凡师天然中土有缘分继往开来万八春白杨逢运道现存青红运以迎阳光普照道德扬万方贤养运大同家佛光照灵山如来净观招无师指点路一条千经外典有未闻真经说因有缘名师会相求开泰白杨运佛经说破朦胧云善智于止离苦轮260手艺武器朝元一骑飞莲花座上会丹持尊着本罗汉丈六金身照世间济人请示皈依安心明善男女经文物后末时宜手施点化脱苦之学至中康定心诚发经奉佛名一切灾殃化作尘道大为天大至尊至贵点灵台应运开泰万象财善智慧朗利身行道内外公理正是明天下通古今谁无错过物但敢入善科成过后苦海陶氏农急功补志心常念福德高和家平安万事和经文虽浅近不可视为顶上云凤行真经脱苦轮心诚前拜诵消灾解厄离苦障逢凶化吉定真强朝气诚心念心明神清身不颠万病解灭不缠念经心喉正虚邪除秽世安宁福禄甘元亨利真诵次活佛经福慧双增长通此活佛经子孙得安康诵念活佛经功名利禄的平不诵的真经文永世化为吉若为父母诵父母得长寿若为王化念亡灵的超生若为亲有求病殃的安全全家老幼同生念老幼保安康诵念济公真经免灾又消难诵的济公真经觉悟第一仙真经广布十方界诸菩萨同赞曰济公活佛大慈悲为救六众缘灵乐人生死生路真诚诵此经不经说经典功德无量福无边老幼康安寿延年向闻功德回向给六亲眷属身体健康往生净土给他们离苦的乐请冤生债主和我们共修佛法发菩提心类世前世今世所结冤愿一一回向给我冤生债主家中有